މަދީނާޔަށް ކޮންމެ އަހަރަކު ޒިޔާރަތްކުރާ މިލިޔަނެއްހާ މުސްލިމުން މަސްޖިދުއް ނަބަވީއަށް ކުރާ ޒިޔާރަތުގަ ޖަންނަތުލް ބަޤީއަށް ޒިޔާރަތް ނުކޮށް ފުރިހަމައެއް ނުވޭ. މިތަނަކީ ހަމައެކަނި ޤަބުރުސްތާނެއް ނޫން. މިއީ އިސްލާމީ ތާރީޚުގެ ފެށުން ރައްކާކުރެވިފައިވާ މުހިންމު ތަނެއް. އަދި އިންސާނީ ތާރީޚުގަ ފާހަގަކޮށްލެވޭ އެންމެ މުހިންމު ޝަޚްޞިއްޔަތުންގެ މި ދުނިޔޭގެ އެންމެ ފަހުގެ މަންޒިލް. ތާރީޚީ ގިނަ ބިނާތަކާ ޚިލާފަށް، ޖަންނަތުލް ބަޤީއަކީ އިސްލާމީ ސާދާކަމުގެ ލާމަސީލު މިސާލެއް. އެތަނުން ފެންނަނީ ފާހަގަ ޖަހާފާ ނުވާ އެތައް ހާސް މަހާނަތަކެއް. މަހާނަތަކުގަ ބޮޑެތި ގާތަކެއް ޖަހާފައެއް ނުހުރޭ. އެއީ މަރުވުމަށްފަހު އެންމެންގެ ހަމަހަމަކަމާ، ދުނިޔަވީ މަތިވެރިކަމަކީ ވަގުތީ އެއްޗެއްކަން ހަނދާންކޮށްދިނުމަށްޓަކާ. މިތަނުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ 10,000ށްވުރެ ގިނަ ޞަޙާބީން ފަސްދާނުލެވިފައިވާ ކަމަށް ބެލެވޭ. އަދި ގިނަ އަދަދެއްގެ ޢިލްމުވެރިންނާ ޞާލިޙު ބޭފުޅުން ވެސް މިތަނުގަ ވޭ. މި ޤަބުރުސްތާނުގެ މައި ދޮރޯށިން ވަދެގެން އަންނައިރު، އެންމެ ފުރަތަމަވެސް ބައްދަލުކުރާނީ ކީރިތި ރަސޫލާގެ ޢާއިލީ ގާތް ބޭފުޅުން ފަސްދާނުލެވިފައިވާ ސަރަޙައްދާ. މިތަނުގަ ފަސްދާނުލެވިފައިވާ ބޭފުޅުންގެ ތެރޭގަ ކީރިތި ރަސޫލާގެ ބޮޑުބޭބޭފުޅު ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބާ، ކީރިތި ރަސޫލާގެ ކާފަދަރިކަލުން ޙަސަން ބިން ޢަލީގެ އިތުރުން ޒައިނުލް ޢާބިދީން ވެސް ހިމެނިވަޑައިގަންނަވާ. ޤަބުރުސްތާނުގެ އެތެރެއަށް ދާއިރު، ކީރިތި ރަސޫލާގެ ދަރިކަނބަލުން އުއްމު ކުލްސޫމާ، ރުޤިއްޔާ އަދި ޒައިނަބްގެ މަހާނަފުޅުތައް ވެސް ފެންނަން ހުރޭ. އަދި ހަމައެއާއެކު ރަސޫލާގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން ޢާއިޝަތުގެފާނާ، ޙަފްޞަތުގެފާނާ، ސާދާގެ މަހާނަފުޅުތައް ވެސް މި ސަރަޙައްދުގަ ފެންނަން ހުރޭ. މި ބޭކަނބަލުންނަކީ އިސްލާމީ އުއްމަތުގެ ކުރީކޮޅު ވަރަށް މުހިންމު ދައުރެއް އަދާކުރެއްވި ބޭކަނބަލުން. މި ޤަބުރުސްތާނުގަ އިސްލާމީ އުއްމަތުގެ ތިންވަނަ ޚަލީފާ ޢުސްމާން ބިން ޢައްފާން ފަސްދާނުލެވިފައިވޭ. އެކަލޭގެފާނަށް ޒުންނޫރައިން ނުވަތަ ދެނޫރުގެ ވެރިޔާގެ ނަމުން މުޚާޠަބު ކުރެވެނީ ކީރިތި ރަސޫލާގެ ދެ ދަރިކަނބަލުންނާ ކައިވެނި ބައްލަވައިގެންނެވީތީ. ޢުސްމާނުގެފާނު މަހާނަފުޅަކީ މިތަނަށް ޒިޔާރަތްކުރާ މީހުން އެންމެ ގިނައިން މަޑުކޮށްލާ އެއްތަން. އިސްލާމީ ތާރީޚުގަ ހިނގި ހިތާމަވެރި ޙާދިސާއެއް ކަމުގައިވާ ޙައްރާ ހަނގުރާމާގަ ޝަހީދުވި ބޭފުޅުންނަށް ޚާއްޞަ ސަރަޙައްދެއް މި ޤަބުރުސްތާނުގައިވޭ. ޖާބިރު ބިން ޢަބްދުﷲ އަދި ސަޢުދު ބިން މުޢާޛުގެ މަހާނަފުޅުވެސް މިތަނުގައިވޭ. އުތުރު ފަހަރާ ކައިރީގައިވާ މި ދެ ބޭކަލުންގެ ތެރެއިން ޖާބިރުގެފާނަކީ ގިނަ އަދަދެއްގެ ޙަދީޘް ރިވާކުރެއްވި ބޭކަލެއް. ސަޢުދުގެފާނަކީ އަންޞާރިއްޔަ ބޭކަލުންގެ ތެރެއިން އަރާ ހުންނެވި ލީޑަރެއް. ޙަލީމަތު ސަޢުދިއްޔާގެ މަހާނަފުޅުވެސް ވަނީ މިތަނުގަ. އެކަމަނާއަކީ ކީރިތި ރަސޫލާ ތުއްޕުޅުއިރު އެކަލޭގެފާނަށް ކިރުފޮދު އެރުއްވި، އަދި އެކަލޭގެފާނު ބަލަހައްޓަވާ ދެއްވި ކަމަނާ. މި ޤަބުރުސްތާނުގައިވާ އެންމެ އަސަރުގަދަ އެއްތަނަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތުއްޕުޅު ދަރިކަލުން އިބްރާހީމްގެ މަހާނަފުޅު. އިބްރާހީމްގެފާނު އަވަހާރަވުމުން ކީރިތި ރަސޫލާގެ ހިތްޕުޅަށް ލިބިވަޑައިގެންނެވި ހިތާމަ ބަޔާންކުރައްވާ ޙަދީޘް ކުރެއްވި. ހަމަކަށަވަރުން ލޮލުން ކަރުނަ އޮހޮރޭ. އަދި ހިތާމައިން ހިތް ފުރިއްޖެ. އެހެނަސް އަހަރެމެންގެ ވެރި ރައްބު ރުހިވޮޑިގެންވާ ބަހެއް މެނުވީ އަހަރެމެން ނުބުނަމުވެ. ނުކުންނަ ދޮރާށި ކައިރީގަ މާލިކީ މަޒްހަބުގެ ބާނީ އިމާމް މާލިކާ އެކަލޭގެފާނުގެ އުސްތާޒް ނާފިޢުގެ މަހާނަފުޅުވޭ. އިމާމް މާލިކް މަދީނާ ދެކެ ލޯބިފުޅުވި މިންވަރަކީ، އެކަލޭގެފާނު ވަރަށް މަދުން ނޫނީ މަދީނާ ދޫކުރައްވާ ބޭރަށް ވަޑައިނުގަންނެވުން. ޖަންނަތުލް ބަޤީ އާއްމުކޮށް ކޮންމެ ނަމާދަކަށްފަހު ފިރިހެނުންނަށް ހުޅުވާލެވިފައިވާއިރު، ފަތިސް ނަމާދަށްފަހު ޒިޔާރަތްކުރުން ޚާއްޞަ ކުރެވިފައިވޭ. އެއީ އާއްމުކޮށް މީހުން ވަޅުލުން އެގަޑީގަ އެތަނުގަ ކުރިއަށްދާތީ. އަންހެން ބޭކަނބަލުންނަށް މި ގަބުރުސްތާނުގެ އެތެރެއަށް ވަނުން ހުއްދަ ނުވިކަމުގަ ވިޔަސް، ބޭރުފާރު ކައިރީގަ ތިބެ ޒިޔާރަތްކޮށް، ޤަބުރުސްތާނު ބަލާލުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. މަދީނާއަށް ޒިޔާރަތްކުރާ ކޮންމެ މީހަކަށްވެސް ޖަންނަތުލް ބަޤީއަކީ ފުން ވިސްނުމަކަށް ގެންގޮސްދޭނެ ތަނެއް. މިއީ މި ޒަމާނުގެ ދުނިޔެއާ އިސްލާމީ ތާރީޚުގެ ފެށުމާ ދެމެދުގައިވާ ގުޅުމެއް.